따스한 햇살, 흔들리는 풀립 소리 자연과 함께하는 순간은 제 삶을 특별하게 해주죠 프레쉬를 좋아하는 이유도 같아요 바르는 순간에 느껴지는 감각은 제가 콤부차 에센스를 좋아하는 이유죠 미세먼지가 없는 날엔 담비와 산책을 나가요 다양한 모습의 하늘을 카메라에 담기도 하죠 제가 느끼는 특별한 순간을 사랑하는 사람들과 나누는 게 행복 아닐까요? 소중한 사람들과 프레쉬 모먼트를 함께 나누고 싶어요 프레쉬